హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మీ తెలుగింటి ఆడబడిసి నాగమణి వ్లాగ్స్. ఇవాళ సండే కదండి, చర్చికి వెళ్తున్నాం. చర్చికి వెళ్ళడానికి రెడీ అయ్యాం. ఇగో చూడండి, ఇవాళ మాకు రొట్టె రసం ఇస్తారండి. రొట్టె రసం తీసుకున్నానికి తెల్ల చీర కట్టుకున్నాము. అందుకే మీకు వీడియో చేస్తున్నాను. ఇవాళ చర్చికి వెళ్ళడానికి రెడీ అయ్యాం. నేను మా అమ్మాయి చర్చికి వెళ్తున్నామండి. ఇదిగోండి పలా చేసుకుంటున్నాం. పలా సామానం చూడండి. ఇగో అన్నం కడిగి పెట్టేస్తున్నాం చూడండి. అలాగే కొంచెం ఉప్పు అండి, మరి కూరలో కలుపుతాం, కూరలో వేసుకుంటాం కాబట్టి కొంచెం ఉప్పు వేస్తున్నాను చూడండి. అలాగే కొంచెం నూనె కూడా వేస్తున్నాను చూడండి. 2 మూతలు తీసుకుంటున్నానండి నూనె వచ్చి, మరి కూరలో వేసుకుంటాం కాబట్టి. పలుకు మీద ఉంచేస్తానండి. పలుకు మీద ఉంచేసి కూరలో వేస్తాను. ఇదిగో పొయ్యి మీద పెట్టేసుకున్నాను చూడండి. అన్నం ఉడకడానికి టైం పట్టిద్ది. చికెన్ ఇదిగోండి పలాలకు కావాల్సింది. దీంట్లో అన్నీ వేసి కలుపుతాను, చూస్తూ ఉండండి. ఇదిగోండి దాంట్లో కావాల్సిన అల్లం పేస్టు, బిర్యానీ మసాలా, చికెన్ మసాలా, బిర్యానీ ఆకులు, బిర్యానీకి కావాల్సిన అన్నీనండి. కొన్ని అన్నంలో వేసానండి. ఇగో వేస్తున్నాను చూడండి. అలాగే కొంచెం సాల్ట్ అండి. అలాగే కారం కూడా వేసుకుందామండి. ఇంకోండి కారం. ఇదిగోండి కారం కూడా వేసేసుకున్నాం కదండి. ఇదిగోండి పెరుగు కూడా వేసేస్తున్నాం చూడండి. ఇది కలుపుతున్నాం చూడండి. ఇదిగోండి ఇప్పుడు నూనె పోసుకుందాం. కొంచెం పోస్తాను నూనె, ఎందుకంటే మళ్ళీ ఉల్లిపాయలు కట్ట వేసేటప్పుడు వేగినప్పుడు పోస్తాను కాబట్టి. 3 ఉల్లిపాయలు 5 టమాటాలు తీసుకున్నాను అండి. ఇవి కూడా నూనెలో మగ్గపెట్టేసాను. ఇగో కూరలో కలిపేస్తున్నాను చూడండి. మనకి ఎందుకంటే ముందు నూనెలో మగ్గపెట్టేసుకొని వేసుకోవాలండి. ఇది కూడా ఒక 5 నిమిషాలు మగ్గిద్ది ఇలాగా. ఇదిగోండి అన్నం అయితే ఉడికిపోయింది. ఇగో ఇలాగా మా పలుకు మీద తీసుకోవాలండి. ఇవి వేసేస్తున్నాను చూడండి. ఇంతేనా?
ఇది ఇదిగో చూడండి, అన్నం అయితే వేసాను. ఇదిగో కలర్ కూడా వేస్తున్నాను చూడండి, మనకు కలర్గా కనపడాలి కదా, అక్కడక్కడ కలర్ కూడా చేస్తున్నాను. ఇలా వేసుకోండి, చాలా బాగుంటుంది. చాలా వంట రాని వాళ్ళు కూడా ట్రై చేయొచ్చు, ట్రై చేయండి, ఈజీగా ఉంటుంది. అలాగే ఉల్లిపాయలు కూడా వేస్తాను, చూపెడతాను చూడండి. ఇవ్వండి ఉల్లిపాయలు వేసేస్తున్నాను చూడండి. పెట్టేసిన తర్వాత హైలో పెట్టుకోవాలండి ఒక 10 నిమిషాలు, తర్వాత సిమ్లో పెట్టుకోవాలండి ఒక 10 నిమిషాలు. బరువు ఏదైనా పెట్టుకోవాలి, చూపెడతాను చూడండి. అది కూడా ఇదిగోండి వేసాను, పెట్టేసాను. 10 నిమిషాలు ఉడకాలి. ఉడికిన తర్వాత మళ్ళీ సిమ్లో పెట్టుకొని మనం ఏదైనా దీని మీద బరువు పెట్టుకొని ఒక 10 నిమిషాలు ఉడకనివ్వాలండి. అప్పుడు ఉడికిపోద్ది చూడండి. పలావ్ అయితే ఉడికిపోయిందండి, ప్లేట్లో పెట్టుకున్నాం. మేము తినడానికి ఆకలేసేస్తుందండి. నెక్స్ట్ వీడియోలో కలుద్దాం.